పరిశుద్ధ గ్రంథంలో యేసుక్రీస్తు ప్రభు సముద్రం మీద నడుచుకుంటూ వస్తున్నప్పుడు శిష్యులందరూ అంటున్నారు భూతమని భయపడ్డారు. జాగ్రత్తగా వినండి, భూతమని భయపడితే యేసుప్రభు అంటాడు నేనే అని అంటున్నాడు. ప్రభు పేతురు అంటాడు నీవే అయితే గివ్ మీ ఎ కమాండ్ సో దట్ ఐ కెన్ ఆల్సో వాక్ ఆన్ ది సీ జస్ట్ లైక్ యూ వాక్. నీవు నడిచినట్లుగా నేను నడవడానికి నాకు అవకాశం అని ఆ వ్యక్తి అంటున్నప్పుడు దేవుడు అవకాశం ఇచ్చాడు. నడుస్తున్నాడు. అక్కడేమో యేసుప్రభు ఉన్నాడు. ఈ కొద్ది ప్రాంతంలోనేమో పడవ ఉంది. ఈ పడవ నుండి యేసుప్రభు దగ్గరికి పేతురు వస్తూ ఉండగా మధ్యలో ఉన్నప్పుడు జరుగుతుంది ఏంటంటే ఈ గాలి తుఫాన్ చూసి అతగాడు భయపడిపోయి మునిగిపోసాగాడు. గమనించండి, పేతురు వాస్తవానికి ఎవరండి అని కనుక ఆలోచన చేస్తే ఒక చక్కని జాలరి, అనుభవజ్ఞుడైన జాలరి. ఇంతటి అనుభవజ్ఞుల జాలరికి ఈత కొడతాం రాదంటారా? ఈత వచ్చు కదా, వచ్చు. కానీ మునిగిపోతున్న సందర్భంలో ఆయన తట్టే చేతులు చాపాడు కానీ తన రెక్కల బలం మీద ఆధారపడలేదు, తన విద్య మీద ఆధారపడలేదు, తన జ్ఞానం మీద ఆధారపడకుండా ఆయన తట్టు చేతులు పైకెత్తాడు. దేవునికి స్తోత్రం కలుగునుగా. ఈ మాటలు ఆలకిస్తున్న ప్రియమైన దైవజనంగమా, నీకు జ్ఞానం ఉండొచ్చు, నీకు విజ్ఞానం ఉండొచ్చు, నీకు డబ్బు ఉండొచ్చు, నీకు మంది మాల్బలం ఉండొచ్చు, పరపతి ఉండొచ్చు, ఏదైనా సరే సృష్టి దేవుడి మీద ఆధారపడుతున్నట్లుగా నేను కూడా ఆయన బలం మీద ఆధారపడాలి. ఆయన తట్టు చేతులు పైకెత్తు వారముగా ఉండాలి. దేవునికి మహిమ కలుగునుగాక. ఆమేన్.